3할 타자가 5타석에서 4만타를 칠 확률은 이항분포를 이용해 구할 수 있다. 이항분포의 일반 공식은 다음과 같은데, 여기서 N은 시도 횟수이므로 타석 수인 5를, R은 성공 횟수이므로 안타수 3을 넣어준다. 그리고 성공 확률 P는 안타를 칠 확률이므로 타율인 0.3을 넣어주면 된다. 이제 계산해보면 약 13.2%가 나온다. 3할 타자라도 4만타 경기가 자주 나오지 않는 이유.